అందరూ ఎలా ఉన్నారు? బాగున్నారా? పొడి దగ్గు కానీ వచ్చిందంటే మళ్ళీ కూర్చునేది నిలవనేదండి ఒక పట్టాన. సో దానికోసం దాన్ని తగ్గించుకునే 5 నిమిషాల్లో చిటికలో తగ్గిపోయే చిట్కా మీకోసం షేర్ చేస్తున్నాను. అల్లాన్ని ఇలా కాల్చుకొని పసుపులో ముంచి దాన్ని మనం నోట్లో పెట్టుకొని బాగా నమిలి దాని నుంచి వచ్చిన రసాన్ని మింగితే మనకి వితిన్ 15 మినిట్స్లో తగ్గుతుందండి. సో మీరు ఇంట్లో దొరికే వాటితోనే చెప్తున్నాను కాబట్టి ఒకసారి ట్రై చేసి ఎవరైతే పొడి దగ్గుతో ఇబ్బంది పడుతున్నారో వాళ్ళు ట్రై చేసి చూడండి, మంచి రిజల్ట్స్ ఉంటాయి. లైక్ అండ్ షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ సో మచ్.